你，想你，𠊎想你。龍哥，有nonton辣个無？𠊎還nonton个都豬豬狗狗。你nonton辣个，樣你nonton𠊎食東西啦。這暗晡問个好好。開到个電腦暗晡夜都成驚。叫下叫下，𠊎就毋會驚。看得到的。恁燒。係biasa無時間打到辣，係講係時間哦，毋會幾多辣个。Padahal咧，cabai rawit最辣个哦。這kampung个山椒啊，較辣哦。這山椒都還辣毋落來。Enggak, kau belum makan kah? Belum. Biasa𠊎老婆買一袋樣个，用買一袋樣，這山椒一袋，一袋淰淰，買三半袋个合無？幾麻死。這個一袋淰淰个。真燥哦。該bude，𠊎日个bengkel會做，做緊種一頭山椒。𠊎bude𠊎 minta cabenya ya，像，當呀，夠煮乜食少少。一手啊，這山椒一手个啦，乜食少一下哦。無叫你請你。所以你都使jantung个啦，無𠊎jantung恁好。𠊎這行話可以講20幾處、30幾處啊。你莫搞salah。食辣啊，食辣啊，佢就就有好處了啊。係因為有胃病个人，你食辣恁好啊。所以𠊎行路啊，毋會渴啊。𠊎个阿明話咧，行路行過5里叫隻洞啊。佢歇看歇5里叫10輪啊。好多輪啊，毋係講幾十輪啊。个阿明話咧，共下行啊，上個洞。講你毋會氣突突哦，佢行路樣。樣了。𠊎嘛毋會。上洞啊，就毋係講你平路。上洞啊，係上洞啊，講。上洞下流啊。佢以為毋會渴哦。𠊎講毋會幾多渴个。Perak會辣無燶？毋會。Tapi無擺𠊎見暗晡下，無啊，叫係我kebal燒。買東西𠊎都kebal係咯。買東西𠊎都kebal燒了。再水先。等下去啊，都留東西食到先無。Enggak boleh, tapi nanti𠊎胃痛。有胃痛个人都無食山椒，包你胃爛忒。胃痛愛食个荷蘭樹枝啊，較細條荷蘭樹枝啦。出到今日都過年了啦。係哇，ubi kecil啊，ubi个恁大條个啦，大過手指公還無忒大，忒大个恁難食。Jadi像个手指公恁大个，个ukuran sekitar就恁長。毋上一jengkal个啊，大過手指公毋會做麼个。你看日本時食幾多條呢？食兩條，兩條三條也好。每朝晨日本時食幾多條，食幾多條。該皮呢麻利，麻利啦。你吂好食麼東西，朝晨頭啦，你食滴暖暖个水，到爛手指那樣嚼个，嚼嚼綿綿个吞个，吞了了，該你食暖暖个水。Kalau cocok ada, kalau cocok食到啦，makaroni ada，還好啊。Makan mentah, makan mentah, makan mentah。一皮你拍忒，一皮你拍了，bawa anak istri pergi bertamu lung。一皮你拍忒，拍了一皮，你抹淨个，莫拿洗水吧，kalau曉莫拿洗水啊。Kalau曉了，莫拿洗水，就問你拍一皮你先洗淨淨个。一皮你先洗淨淨个，你先拍，拍了，拍了个皮啊，你拍了个肉莫拿翻洗水哦。你朝晨頭你食，你先沖，你先沖一頓跟一杯啦，暖暖个水啊，暖暖个水，你食兩口啊，到食三口个。食兩三口樣。Jadi个荷蘭手指，你先用生生嚼喲，嚼嚼嚼，你本身食兩條，乜食兩條。最久咧，𠊎嚼3隻月好笑啊！最久个啊，paling lama咧，3隻月就會好笑，sembuh total啦。係你愛用个，用小鵝粉就較好。小鵝粉每朝晨，你滷水，莫忒燒个水，暖暖个水就較。你滷了，你開門佢，開門佢，obat apapun lung. Kalau ambeien pakai obat. Apa tuntas tu. 𠊎定定ambeien定10個年哦，tapi𠊎這曉落个。10個年哦咧，佢毋會meradang。生下生下用个黃薑，生下用个黃薑，來塞落去。塞落去屎朏孔肚去啊。Tapi佢毋曉大，佢就毋曉細啊，就把佢屙屎，你屙屎佢會走，走出來，走出來，恁長，恁長樣曉翻出轉去，出轉去，你做事毋會pengaruh，係你兜忒重會哦，你兜重重咧都會。𠊎這擺恁多，𠊎memang做傷个病，往擺做傷个病。有一天暗晡夜係會面个嘛。從小佢無定到bakteri啊，kuman bakteri啊，攏過，kasih naik叮當過。佢無過傷个。無人去kamera哩。𠊎用，𠊎老婆用𠊎第二來下，𠊎電腦暗晡夜啊。到這下，無哪知啊，無哪知，做做點哪知，你用又好，用个kapsul藥啊，來塞落屎朏孔肚个，塞落屎朏孔肚个。這有好多派，有个暗晡粉，食个暗晡粉有个有，个apotek愛滴檢藥有个有。乜食毋好，乜毋好。暗晡夜都無恁个好。暗晡夜啊，無恁个好。Tapi𠊎這10個年了，佢毋會。佢毋會兩半天，佢毋會講兩半radang，佢出出樣多咧，小販來入轉去，就把个生下用黃薑。講𠊎都無買有去板凳啊。買山椒，買東西，𠊎都毋會到板凳了。買平𠊎都無到板凳哦。死都死哇。生下用个黃薑，像𠊎用个麼个，用个sirih Cina，你知sirih Cina，來種，種面𠊎來撿个葉啊，个葉來過。𠊎買藥𠊎都用。Sekarang ada operasi canggih, minim sakit, minim pendarahan, seminggu sembuh pakai laser。該Amway人你覺得你手術空有你相信無啊？因為佢个otot啊，佢个手術空个otot啊，分佢割忒啊，割忒啊，毋曉捏。Biasa自家kan，有時間曉來捏樣啊，tapi佢毋曉了。佢otot分佢割忒啊。該Amway無愛operasi sebenarnya。Sebenarnya無愛operasi。這個你尋無个藥，逐擺个藥就好。𠊎問𠊎醫咧用該个病醫知幾久啊？醫醫去，後尾𠊎毋會醫，𠊎毋會睬佢，𠊎毋會睬佢。買酒𠊎都食，買山椒𠊎又食，叫啥講無食，該無食了。𠊎無去pantang佢哦，無去pantang佢。該人會死都會死哦。Kalau laser dia tidak potong, dia tidak sayat, cuman bakar pembuluh darah, jadi aman哦。𠊎咧無，你無屙屎佢毋會出，你屙屎啊佢毋會出。屙了屎啊，你洗了屎不落啊？生佢會出臭啊，落個麼个，落個包菜花樣出臭啦。